아시아의 서남부, 인디아 반도 동부에 위치한 방글라데시. 방글라데시 중심에 위치한 수도 다카 인근을 지나는 길. 눈길을 사로잡는 건 다름 아닌 높디 높은 굴뚝의 행렬. 바로 벽돌 공장이다. 그리고 눈길을 사로잡는 풍경 또 하나. 바로 벽돌을 머리에 이고 나르는 벽돌공들이다. 그것도 한두 개가 아니라 모두 10개, 12개씩 머리에 이고는 벽돌을 어딘가로 날라다 놓는다. 다시 벽돌이 쌓여 있는 곳. 사람들은 능숙한 솜씨로 머리 위에 몇 층의 벽돌을 올린다. 벽돌의 크기가 꽤 커 보이는데 무겁지는 않을까. 10개 이상을 이고 다니니 무게는 30kg을 넘어선다. 그래서인지 사람들의 이마엔 짓눌린 주름이 깊이 패였다. সারাদিন টানলে মনে করেন 200 বার 150 বার এরকম ঠিক নাই 200 টা নিয়ে কয়টা ইয়া হয় কয়টা 2400 쉴 틈 없이 왔다 갔다 하는 사람들. 머리 위에 벽돌을 높이 이고 종종걸음으로 지나가면서도 계속 무언가를 건네받는다. এটা 12 মাথা এটা 10 মাথা এটা 8 মাথা এটা 6 মাথা এটা 6 মাথা 벽돌공의 작업량을 계산하는 종이 표시다. 이고 가는 벽돌의 개수, 벽돌을 이고 운반한 횟수에 따라 종이의 종류, 종이의 수가 달라진다. 벽돌공의 급여는 작업 능력에 따라 결정되므로 운반 횟수가 많아야 한다. 그래서 모두가 뛰는 듯 다니고 있는 것. 12টা একটি আবা এটা 6টা 6টা নিলে আর কত পাইব এটা হিসাব করলে 6টা 1000 মালে 600 মাল 600 মালের দাম ইয়া পাইব 50 টাকা 잠깐의 쉬는 시간. 새벽부터 작업한 압둘루팀 씨. 일한 지 5시간여 만에 모은 종이 장수가 제법 돼 보인다. কত 12 মাথা না এটা 10 মাথা আছে এক সপ্তাহে এক কত সপ্তাহে 900 টাকা মানে ইনকাম করেন 그럼 대체 머리 위에 벽돌을 이는 것은 몇 개까지 가능할까? 벽돌을 가장 잘 인다는 사람이 나섰다. 과연 몇 개나 일 수 있을까? 머리 위에 벽돌을 올리기 시작했다. 그의 도전은 함께 일하는 동료들에게도 관심거리다. 마구 벽돌을 올리기 시작하는 벽돌공 12개를 넘어섰다. 잠시 균형을 잃었지만 동료의 도움을 받아 이어가고 결국 18개를 얹고 걸어가는 데까지 성공. 놀랄만한 능력을 증명했다. 무엇보다 벽돌의 무게를 이기는 것이 쉬운 일이 아니다. এটা মাথাত না দিলে তো দুঃখ পাই ওরে হে চুলতে জায়গা 머리 많이 빠졌잖아요. 우리 지금 ইটা সোয়াল উটা লাগাতে 이곳에서 주름은 세월의 흔적이 아니라 그들의 자부심이다. 방글라데시는 벽돌 제조에 있어 제법 큰 규모를 자랑한다. 수도 다카와 그 인근에만 8천여 개의 벽돌 공장들이 성업 중이다. 다카 인근 깨라니곤스의 한 벽돌 공장에서도 벽돌 제조 작업이 한창이다. 높이 솟은 흙언덕에 들어오던 트럭. 바퀴가 빠진 줄 알았더니 언덕 아래로 흙을 쏟아내기 위해 일부러 트럭 자체를 기울인다. 산을 하나 만들 정도의 흙. 이 엄청난 양의 흙은 어디에서 왔을까? এগুলি মাটি এটা হলো রাইয়ের থেকে কুচ্চা মারার থেকে জোরে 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 ও ভিতরে ভাগ 계속해서 들어오는 트럭. 어마어마한 양의 흙이 들어오지만 매일 천장 안팎의 벽돌을 생산하는 이 공장에서는
모두 소비돼 남는 일이 없다. 높이 쌓여있는 흙더미 위, 그 기울어진 경사면에서 흙을 쓸어내는 일도 위험천만해 보인다. 이렇게 전국에서 모아온 흙은 벽돌을 만들기 위해 변신이 필요하다. 직접 물을 길어 흙에 뿌리고 반죽한다. मडी ट्रैक ऊपर लेके मडी लेके 벽돌공의 숙달된 감각으로 딱 좋은 점도의 진흙을 만든 후 더 부드럽게 하기 위해 기계의 힘을 빌린다. 기계에서 적당히 반죽돼 나오는 진흙이 바로 벽돌을 만드는 재료가 된다. 진흙을 가득 담은 수레가 도착한 곳은 벽돌이 가득한 벽돌 제작 작업장. 벽돌 만들기에 딱 좋은 진흙이 벽돌 제작장에 도착했다. 여기에는 벽돌 제작 작업만을 맡은 인부들이 모여 있다. 벽돌을 만드는 솜씨가 눈을 떼지 못할 정도다. एक दिन 10,000 में नहीं মানে আরো 2-3 মাল গারান যাব ওই যে বালু যে লাইন আছে বালু বালু লাইনটা পর্যন্ত করে 딱 맞는 양의 진흙을 덜어내는 일, 그리고 그 진흙을 틀에 끼워 모양을 만들어내는 일, 모두가 숙련된 솜씨로 일의 속도를 높인다. 여럿이 함께하는 협업이다 보니 속도를 끊고 마음대로 쉬어가기도 힘들다. 한참을 쪼그리고 있다 겨우 몸을 한번 펴보는 벽돌공. 아 배타올 쪼그려 앉아있다 보니 다리는 땀범벅이 됐다. 곧바로 다시 일을 시작하는 벽돌공. 아침부터 저녁까지 매일 목표량을 달성해야 하는 것은 꽤 부담이다. 하지만 돌이 없는 방글라데시에서 벽돌을 만드는 일은 건축 재료를 만드는 일. 방글라데시의 건설 활동은 벽돌공에 의해 이루어지고 있는 셈이다. 수도 다카 인근. 규모가 제법 큰 이 벽돌 공장에서는 수레를 이용해 벽돌을 옮긴다. 이 공장 역시 운반 횟수에 따라 급여가 지급되므로 분주히 움직여야 한다. 37 বার আরো বড় বেশি না বেশি ও কত হয় কত 40 41 이런 정도. 온 가족이 나서야 하는 어려운 일. 한 수레의 벽돌이 105개, 그 무게만도 300kg이 넘게 된다. 오늘의 작업 구간은 경사진 곳. 워낙 바삐 움직여야 하는 데다가 무거운 수레를 끌고 가다 보면 그 무게 때문에 내리막길에서 속도가 몇 곱절 증가할 터. 그야말로 정신 똑바로 차리지 않으면 사고 나기 십상이다. 아니나 다를까 무게를 이기지 못하고 경사로에서 넘어진 수레. 수레에 있던 벽돌과 건져시키고 있던 벽돌이 모두 망가졌다. রাস্তা না ঠিক করাইলে মাল ভাঙে দেবে গাড়ি মেজে সব আতায়া ডেলি রাখবেন. 잠시 후 폐인길이 덮어졌다. 한 번 사고가 발생하고 나니 관리자는 더 예민해졌다. 그새 또 한 대가 넘어졌다. गाड़ी पूरा जोर जगह है ना मानुष का किसी हो रहा ना हो रहे ये गाड़ी टाने मन से मिस्त्री गिरी हो रहा पहले मारा ना 자기들끼리 책임을 놓고 논쟁이 붙었다. 어느 정도 뒷수습을 마치고 길을 터주는 벽돌공. জায়গা লিখে লাগাবে মানটা কাজ করলি হ্যাঁ আরো 큰 사고가 아니라 다행이지만 속도가 중요한 벽돌공으로서는 언제나 위험에 노출돼 있는 셈이다. 벽돌이 옮겨지는 곳은 바로 가마를 만드는 곳. 구워야 하는 벽돌을 쌓아서 가마를 만드는 것인데 벽돌을 적절한 방법에 따라 신속하게 쌓는 게 중요하다.
কোন লাগে আগুন আগুন কি আগুন আগুন বাইরে তাহলে কিন্তু দুমা যাবে 벽돌을 쌓는 방법은 열의 흐름을 염두에 둔 모양이다. 이렇게 한참 쌓다 보면 어느새 높이 4m까지 벽돌담이 높아진다. এটা মনে করেন এরকম ভাবে সাজাচ্ছে এটা কোনো সময় পড়বো না 100 ধরে এর মধ্যে পাইলেও এটা কোনো সময় পড়বো না 이제는 가마틀을 만들어 덮어야 할 차례. 미리 만들어 놓은 바닥과 옆틀을 제외하고 가마의 윗부분을 붉은 벽돌로 덮어주어야 한다. 이때 불 조절을 위한 구멍을 만들어 두어야 하는데 이 불구멍이 가마에서 매우 중요하다. এটা কাঁচামাল ফান্নামাল দিয়ে ঘুরতেছি ঘুরলে এটার মধ্যে শাক দিয়ে মধ্যে এই কালাশিরা ফুরিয়া দেখাইব 불 조절 구멍까지 완성된 가마의 뚜껑이 바로 이런 모양. 그 위에 흙을 덮고 평평하게 다지면 나중에 가마 안에 불을 피웠을 때 열이 빠져나가지 않고 가마 안에 머물러 벽돌을 굽게 된다. 벽돌담 옆부분에는 진흙을 바르고 있다. 진흙을 바르는 여성 벽돌공의 손길이 무척 꼼꼼하다. 벽돌담에 진흙을 바르는 작업도 벽돌 굽는 가마를 만드는 데 있어 매우 중요한 작업이다. লেফটটা দিতেছে হাওয়া বাইরের দিকে হাওয়া না বাইরে নি লাগি এই লেফটটা দিতেছি হাওয়া যেন না বাইরে তারে এই এটা একটু ভিতরে নাও ভিতরে আলামিন এই মালটা সরাই দি 이렇게 가마 한 채가 완성되면 바로 옆에 다시 가마를 쌓기 시작한다. 가마 만들기 시작은 바닥. 가마의 틀을 만드는 붉은 벽돌로 정해진 방법에 맞춰 바닥을 다진다. দড়িটা দেওয়ার অর্থ হলো মানে এটা আপনার সোজা থাকার লাগে সোজা থাকার লাগে মানে যাতে কোনো এদিক সেদিক বেশ কম না হয় বেশ কম হলে মনে হয় যে আগুনের সমস্যা হইব আগুনের সমস্যা হইব আর পরে হেরারা পুরার ডিস্টার্ব হইব এই কারণে মানে এটা দেওয়া হয় যাতে এটা একবারে সোজা থাকে 바닥이 다져지고 나면 다시 조금 전처럼 건조장에서 날라진 벽돌들을 쌓기 시작하는데 이런 작업이 반복되며 다량의 벽돌이 생산되는 것이다. 쉬는 시간, 잠시 몸을 충전할 수 있는 시간이다. 흙먼지와 열기, 긴장감을 씻어낸다. ময়লা হেবি তো মানে না ধুলে পরিষ্কার রাখা যাবে না তো আমার বেরোচ্ছে 공장 근처의 임시 숙소 마을. 앞서 도착한 안악들이 한 끼를 준비하고 있다. 이 마을은 벽돌 공장이 운영되는 기간 동안 벽돌공들에게 제공하는 숙소다. 11월에서 5월까지 6개월 동안 지방에서 돈을 벌기 위해 올라오는 사람들이 많기 때문이다. 단 한 칸짜리 방이지만 이들에겐 가족이 함께하며 미래를 위한 꿈을 키워갈 수 있는 크디큰 공간이다. 다시 작업 시간. 무언가를 무겁게 어깨에 지고 공장을 돌아다니는 한 벽돌공. 커다란 통에 붓는 건 다름 아닌 석탄가루. 그리고 가마 제작 시 만들어 놓은 불구멍이 바로 이 구멍이다. আমরা তো টান মারতেছি বলে দিয়া ইট করতেছি 여기는 석탄을 이용해 불을 피워 벽돌을 굽는 가마 위다. 가마에 석탄을 넣어 벽돌을 굽는 불을 피우고 있는 중으로 지금 디디고 있는 땅 아래에 17,500여 개의 벽돌이 쌓여 구워지고 있는 중이다. 가마 안에서 타고 있는 불은 상당히 강한 편. 벽돌을 처음 굽기 시작할 때는 이렇게 강한 불로 시작해야 한다. 그렇다 보니 가마 표면의 온도도 높을 수밖에 없다. ইজরা পাই দেন ইজরা কোন পাই দেন পাই দিলে চুরা মানে জুতা পুরা যাবে না ফুলবে না জুতা ফুরে যাবে
제작진에게 나무 신발을 신을 것을 권하는 벽돌공. 가마에 꽂아놓은 온도계도 나무 신발을 신어야 한다고 말한다. 가마 꼭대기의 표면의 온도는 무려 80도. 일반 고무 밑창 신발이나 운동화를 신고 올라가면 신발이 녹아내릴 수도 있다고 한다. 그러므로 열을 이겨낼 수 있는 나무 신발은 필수다. 그저 흙무덤처럼 보이는 가마지만 이 위에서 일하는 이들은 말로 다 할 수 없는 엄청난 열기와 싸우고 있다. 잠시도 쉬지 않는 벽돌공들. 벽돌을 구우며 가장 중요한 건 정해진 시간 동안 불의 온도를 일정하게 유지시키는 것. 벽돌공들의 세심한 관리가 필요한 부분이다. 가마의 불을 계속 유지하기 위해서는 지속적으로 석탄이 공급돼야 하기 때문에 석탄 짐꾼 역시 숨 돌릴 틈이 없다. 두 양동이 가득 석탄 가루를 담아 나르는 벽돌공. 양동이 가득 담은 석탄을 하루에도 수십 번씩 벽돌을 굽고 있는 가마로 나른다. দুইটা 2만 হবে 석탄도 가루만 있는 것이 아니다. 벽돌이 구워지는 단계에 따라 덩어리가 필요할 때도 있고 가루가 필요할 때도 있다. 수백 개의 가마 사이에서 이런 내용들을 적절히 이해하고 배분하는 일도 석탄을 나르는 벽돌공의 능력이다. দিনে তুমি কয়বার যাতায়াত করো? বললাম তো 20 বার হবে। 하루에 20번. 4-5천 제곱미터나 되는 벽돌 공장 곳곳을 다닌다. 게다가 80kg이나 되는 양동이를 어깨에 메고 다니다 보면 몸이 성할 리가 없다. 굳은 살이 박혀 있는 어깨. তারপরেও সহ্য করে কাজটা করতে হয়। 한편 가마의 움직임도 바빠졌다. 바람구멍을 유심히 살피는 가마 관리자. 손까지 넣어본다. 무언가 작업을 지시한다. 그런데 일을 시작한 지 얼마 되지 않은 초보 벽돌공의 작업이 매우 더디다. 아직은 지켜보고 있는데 만들어 놓은 구멍을 못 찾고 땅만 파고 있는 초보 벽돌공. 지켜보던 관리자의 마음이 급해졌다. 벽돌 가마는 한쪽 가마에서 강한 불로 벽돌을 굽고 24시간 후 시계 반대 방향 가마에 세 불을 지펴 벽돌을 굽는 식으로 가마를 순환시켜가는 원리다. 그런데 처음 일하는 한 벽돌공이 마음처럼 움직여주지 않는다. 결국 다른 벽돌공이 나섰다. 벽돌 가마는 시간에 맞추어 진행해야 하는 작업. 사정을 봐주고 기다려줄 시간이 없다. 순환 작업 원리에 따라 새 가마에 불을 지피기 위해 불구멍을 옮겨야 한다. 가마 천정에 설치했던 불구멍과 불구멍 받침대를 새로 불을 지피는 가마로 옮기는 작업은 가마 작업에서 가장 고난이도의 작업 중 하나다. 불구멍으로 쓰이는 받침은 뜨거울 뿐 아니라 무겁기 때문에 다루기가 쉽지 않다. 겨우 별 사고 없이 12개의 불구멍 이동 작업을 모두 마쳤다. অ্যাক্সিডেন্ট হয়েছে
পুরা যায় এখানে পুরা গেছে আমার এখানে 가마에서 일하다 보면 부상을 당할 때가 비일비재하다. 결국 벽돌공의 손과 발은 상처 투성이다. আমি যখন প্রথমে কাজে আইছিলাম এই টাইমে দেখছি আমাদের ওখানকার লোকের একজন মানে পা পুড়ে গেছে বৃষ্টির দিনে তা যাইতে লাগছে এই এমন টাইমে এখান থেকে পড়ে গেছে। 이곳을 거쳐간 작업자들도 한두 번씩은 모두 겪어본 일이다. সম্ভাবনা 4 ঘন্টা পর উঠবো এটা যতদূর সম্ভাবনা 6 ঘন্টা পর উঠবো লাইন আবার ওইটা যতদূর সম্ভাবনা রাত 8টা বাজে উঠবো তারপরে 2 লাইন রাত 10টা পর্যন্ত উঠতে পারে তারপরে এইটা নামার পরে আবার হাতারা নাইট ছাড়া আইয়া আবার রাত মানে 12টার ওদিকে 2টা কাটতে পারে আবার 4টা বাজে 2টা কাটতে পারে এটা আমাদের আমার ডিউটি 서너 시간 주기로 새로 가마에 불을 지피고 벽돌을 굽는 작업을 이어가기란 쉽지가 않다. 게다가 인부들이 직접 모든 과정을 진행해야 하는데 벽돌을 굽는데 적정한 열과 온도를 유지하는 건 역시 기다림의 기술이다. আমাদের একটা মানে 8 মিনিট টাইম আছে একটা বাটির মধ্যে পানির ইয়ে করা আছে এর মধ্যে একটু ফুডে করা আছে ফুডেটা করলে ওইখানকার উঠতে আস্তে উঠতে পানিটা তাই আমি উঠাই 바로 이것이 벽돌공들의 지혜로 만든 시간 측정 도구. 정확히 8분마다 도구가 물속으로 가라앉는다. 바로 이때가 다시 석탄을 넣어야 할 때다. 상품 가치가 높은 벽돌을 만들기 위해 벽돌공들은 그들의 노력을 게을리하지 않는다. ডিফেন্সটা হবে আগুনের আমাদের সমস্যা হবে একটু মানে তাড়াতাড়ি আগুনটা আগাইতে চাইবো না লাইন দেরিতে উঠবো ঠিক আছে ইট খারাপ হইব কালারটা নষ্ট হয়ে যাইব এই কারণে 그런데 다른 쪽에 있는 가마가 시끌시끌하다. যেখান থেকে জামা হয়েছে ওখান থেকে মাল ভালো হচ্ছে 500 থেকে সব সাদা মাল 3 নম্বর মাল চল না 벽돌을 굽는 가마 작업이 뜻대로 이루어지지 않은 듯하다. 긴급히 가마의 불세기를 조절하는 문을 열었다. 한 벽돌공이 그 안으로 직접 몸을 넣는다. 맨발로 가마 속 바닥까지 내려갔다. 뒤이어 들어가는 또 한 사람. 벽돌을 굽기 위한 뜨거운 바람이 이동하는 통로. 가마 작업을 하면서 이 안에 들어가는 건 흔히 있는 일은 아니다. 하지만 물불 가릴 새가 없다. 바로 작업을 시작하는 두 사람. 이 깊은 곳에서 대체 무엇을 하려는 것일까? 벽돌을 이용해 바람의 통로를 막고 벽돌 위를 진흙으로 발라 열기의 이동을 막아내기까지는 꽤 긴 시간이 소요된다. 가마 안에 뜨거운 열기가 그대로 전해지고 벽에 막혀 갈 곳을 잃은 열기가 가마 안을 휘감는다. 행여 동료가 다칠까 조마조마한 마음으로 바라보는 사람들. 작업 시간을 단축하는 것 외에는 방법이 없다. 그렇다고 일을 대강 끝낼 수는 없다. 뜨거운 열기를 참고 버틸 수밖에. 2 হবে 1 নম্বর হবে না 2 নম্বর হবে হ্যাঁ 상품 가치가 높은 좋은 벽돌 만들기. 이것이 바로 그들이 가마 안으로 들어가기를 서슴지 않는 단 하나의 이유다. 한쪽에선 벽돌을 굽는 작업이 한창이지만 또 다른 쪽에서는 구워진 벽돌들이 세상으로 나올 준비를 하고 있다. মাল বাই ওই যে ইট বাই করার জন্য গেট 구운 벽돌을 꺼내기 위해 벽돌을 쌓아 만든 가마를 해체하는 작업. 가장 먼저 벽돌을 굽기 위해 닫아놓았던 가마의 문을 열어야 한다. 가마 꼭대기에서도 뚜껑 부분을 해체하는 작업이 한창이다. এখানে মাল পড়া হচ্ছে মাল শেষ হয়ে গেছে আমি বাই করব কালকে 가마의 뚜껑 역할을 하는 벽돌을 도려내자 안으로
한 달 동안의 작업으로 만들어진 벽돌들이 보인다. 가마 위를 덮어두었던 흙들도 모두 걷어내 가마 아래쪽에 모아놓는다. 한 달 전 벽돌을 쌓았던 것과 반대로 이제는 벽돌을 하나씩 빼낼 순서. 아무리 시간이 지났다지만 벽돌을 만들기 위해 엄청난 열을 토해냈던 가마의 열기는 쉽사리 사그라지지 않는다. 특히 바닥으로 갈수록 그 온도는 엄청나다. 열이 꽉 찬 모래 속에서 벽돌을 끄집어내는 일도 보통 일이 아니다. 모래 속에서 뿜어지는 열기. 하지만 이들은 이 열기를 직접 손으로 만져야 한다. গরম মালটা গরম 제작진에게 벽돌을 건네주는 벽돌공. 너무 뜨거워요. 금세 벽돌에서 손을 떼고 마는 현지 통역사는 달리 벽돌을 오랜 시간 손에 들고 있다. আমাদের করতে করতে অভ্যেস হয়েছে কিন্তু আপনারা পারবেন না 진짜 뜨거워요. 가마의 온도는 아직도 50도를 훌쩍 넘는다. 그나마 열기가 식었다는 가마 꼭대기도 마찬가지. 하지만 작업은 지체될 수 없다. 가마 안의 열기가 죽을 만큼 뜨겁게 느껴지지만 그 안에 있는 벽돌공은 몸을 사릴 시간조차 없다. 단련된 그들의 손은 굳은 살이 단단히 배겨 느낌조차 없을 것 같다. অনেক তো তাপ তো লাগবেই না তাপ তো লাগবে 작업은 이런 상황에 충분히 숙련된 벽돌공들에 의해 이루어진다. 그런데 벽돌을 건네봤다가 떨어뜨린 벽돌공 미런. 뜨거운 벽돌로 발등을 찧었다. 함께 일하던 동료들이 달려왔다. 우선 발에 차가운 물을 부어본다. 무게도 문제지만 벽돌의 온도가 높기 때문에 이런 경우 화상을 입을 수도 있다. 잠시 가마를 벗어나는 미련과 동료. 괜찮은 걸까? 다행히 큰 상처는 입지 않은 듯했다. ইটটা আর কি ওইরকম করে ছাড়ে না মালটা থুইতে ওই মাল ছাড়ে না ওটা আবার থুতি তুল বেশ কম হয় না ওই মালটা আবার ছুটতে আহে ছুটতে পায়ে পড়ে না হলে অন্যখানে সাইডে সুইটি পড়ে মালটা আমার পায়ে পড়ছে চিহ্ন আছে না মানে 피할 수 없는 크고 작은 사고들이 언제나 그들을 위협하고 있다. 온몸이 상처투성이가 된 지 오래. 하지만 이들은 벽돌 공장을 떠날 수 없다. কেন করতেছি এখন কোনো আমাকে অভাব বেশি তারপরে গরিব মানুষ পেটের জন্য করি তারপরে হলো এন থেকে যেহেতু আমরা কোনো কাজ কাম করি না আমাদের দেশে তো কোনো কাজ কাম নাই এরপরে হলো আমরা 10,000 করে টাকা দেয় আমগো এইটা আমরা আগে পরিবার মিলে খাই খাওয়ার পর এনে আইয়া পরিশ্রম করি দিন 200 টাকাও পাই 250 টাকাও পাই 300 টাকাও পাই এটা দিয়ে আমাগো অন্য চলে আমাগো বাড়ির সংসারও চলে 이들의 작업을 힘들게 하는 건 높은 온도와 물리적인 위험뿐만이 아니다. 구운 벽돌 가마를 해체하는 작업장에서는 가마를 덮고 있던 흙더미가 가마 안을 뒤덮어 그들을 괴롭힌다. 먼지로 꽉 찬 가마 안. 그래서 움직일 때마다 코앞을 휘감는 흙먼지들. 하지만 벽돌 생산이라는 단 하나의 목적으로 벽돌공들은 일사불란하게 움직인다. 벽돌이 탄생되는 순간 그 속에는 또 다른 비극의 주인공이 있다. 제대로 구워지지 않거나 이런저런 이유로 생기는 상품가치 없는 벽돌들. না তাহলে কি করবে এটা অন্য কাজে লাগে অন্য কাজে লাগাই দেবো অন্য কি কাজ 이런 불량 벽돌들은 폐벽돌 처리장으로 모아진다. 다카 도심에 있는 한 처리장. 이곳에 모아진 벽돌은 깨고 부수어 자갈 혹은 돌가루로 다시 태어난다. এগুলি সাইড আছে না সাইড ভাঙে না বড় বড় বিল্ডিং ভাঙে মনে করেন বাড়ি ডেট গেছে গা
ওই ডেট গেলে এটি আইনা আইনে ভাঙে ভাঙে আর অন্য জায়গায় বেছে আর ওরা বিল্ডিং করে দিয়া 큰 벽돌을 조각조각 깨는 건 여인들의 몫이다. 아무 보호장구 없이 하기엔 위험해 보이는 일. 조금이라도 삐끗하면 손을 다칠 위험이 크다. 그래서 대부분의 사람들은 특이한 모양의 장갑을 보호구로 사용하고 있다. 벽돌 생산량이 워낙 많기 때문에 불량 벽돌의 양도 많고 그래서 처리해야 하는 양도 많을 수밖에 없다. 엄마를 따라 나온 딸부터 나이가 지긋한 할머니까지 이 일에 매달리는 사람들의 연령대도 천차만별이다. 하지만 그들은 모두 이 벽돌 더미에 그들의 인생을 맡긴다. আমরা তো এই যে এটা হরিয়াই খাই 벽돌공에게 벽돌은 건물을 짓는 건설 재료 그 이상의 의미로 존재한다. 돌조각 하나 버리지 못하고 모으고 모으는 나라. 방글라데시에서 벽돌 산업이 거대해진 데는 이유가 있다. 방글라데시는 브라마푸트라 강과 겐지스 강이 만나서 흐르는 물줄기의 하류에 자리 잡은 국가다. 그렇다 보니 돌이 없고 상류에서부터 내려온 퇴적토가 지질의 대부분을 이루게 돼 흙으로 돌을 만들고 돌을 깨어 작은 돌로 만들 수밖에 없는 것이다. 방글라데시의 강은 벽돌을 만드는 과정에서도 중요한 역할을 한다. মাটি কি করবেন 배로 1시간 반 떨어진 뿌리강가강 상류 지역에서 온 진흙 채취선이다. 배가 도착하면 공장의 관리자가 나와 진흙의 품질을 체크하고 상품 가치가 있는 진흙의 양을 측정한다. 모아온 진흙 중에서도 가치가 없는 흙은 냉정하게 걷어낸다. 진흙의 양을 재는 일은 항상 실랑이의 연속. 진흙의 양이 곧 돈으로 환산되기 때문에 파는 사람이나 사는 사람 양쪽 모두 예민하다. 둘 모두가 합의할 수 있도록 정확해야 한다. 몇 번의 실랑이가 이어지고 হিসাবটা করি আমরা 1000 মাটি হইলে 1000 মাটি আমরা ওই 5000 টাকা রেট দিই 5000 টাকা ওদের দেওয়া হয় 1000 মাটি হইলে 1000 মাটি 이들이 채취해온 흙은 2120다카, 우리 돈으로 32,000원으로 계산됐다. 계산이 끝나면 배에 싣고 온 진흙을 강가로 내려야 한다. 흔들리는 배 안에서 무거운 진흙을 바구니에 옮겨 담을 때나 이고 나갈 때는 주의해야 한다. 균형을 잃어 넘어지기라도 하면 기껏 채취한 진흙을 모두 버리게 되기 때문이다. 방글라데시의 강가에는 진흙이 매일매일 쌓인다. গুরুত্বপূর্ণ এটা মনে করো বাংলাদেশের জন্য ইট তৈরি করে বাসা বাড়ি করতেছি এই জন্য উন্নয়ন এছাড়া ইট হবো না এই জন্যই গুরুত্বপূর্ণ এই মাটি হলো বাংলাদেশের গুরুত্বপূর্ণ 다카 인근의 벽돌 공장. 늦은 오후 일을 하던 사람들이 일자리를 벗어나 거주 지역으로 향한다. এই হাফ বেলা কাজ করছি আজকে যে তাই বাসে যাইতেছি গোসল করতাম 아이들도 어른들도 모두 강가로 모였다. 아침 일찍부터 종일 흙먼지와 열기에 시달린 벽돌공들은 지금 이 순간 하루의 모든 스트레스를 씻어내고 있다. 종일 벽돌 가득한 수레를 나르느라 고생한 알럼도 이 순간은 모든 시름을 잊는다.
পরিশ্রম তো লাগে প্রত্যেক দিনেই পরিশ্রম লাগলে গোসল করে তুলা খাইলেই পরিশ্রম সাইরে দেয় 위험을 무릅쓴 극한 상황 후에 맞이하는 일상이기에 그 소중함이 더욱 빛난다. 그렇게 하루 해가 저물고 어둠이 찾아왔다. 하지만 방글라데시의 벽돌 공장은 쉼없이 움직인다. 벽돌을 굽기 위한 가마 작업이 한창인 곳. 가마는 하루 종일 가동되기 때문에 가마 작업팀도 24시간 근무 일정이 짜여 있다. কাজ করতেছি এই 8 ঘন্টা করে সবার 3 শিফটে আছে ভাগ করা ঠিক আছে হ্যাঁ এই জন্য আর কি আমাদের ডিউটি হচ্ছে রাত 12টা থেকে সকাল 8টা তারপরে ফির আবার উঠবো এই একদল উঠবো 8টা থেকে সকাল বিকেল 4টে 4টার থেকে ফির আর একদল উঠবো এরকম করে আর কি আমাদের শিফটে চলে 밤 시간 졸릴만도 한데 진중한 표정으로 가마를 들여다보는 벽돌공들. 그들의 작업이 곧 벽돌의 품질, 방글라데시의 건물이 된다는 사실에 그들은 잠들 수 없다. 한편 벽돌 공장에서 일하는 사람들이 모여 사는 임시 거주 지역에서는 근무가 없는 사람들이 저녁 식사 시간을 맞았다. 극한의 일들을 해내는 사나이들을 먹이자니 준비할 양이 만만치가 않다. মানুষ বেশি আমার লোকজনের খাওয়া তোমার খানো অল্প ভাব আমার বেশি খায় ওই জন্য আমার বেশি কেন দিছি 지방에서 올라온 사람들을 위한 공동 식당. 고향을 떠나온 쓸쓸함도 동료들과 함께하는 시간에는 잊혀지지만 마음 한켠에 가족을 향한 절절한 마음이 숨어 있음은 부인할 수 없다. যেমন করে বাবা মা আছে এক জায়গায় আর আমরা আছি এক জায়গায় বাবা মা কি খাইতেছে কি না খাইতেছে আমরা কেমনে দেখতেছি এটা নিয়ে তো টেনশন থাকতেও ঠিক আছে আমার বাসায় ভালো লাগে তো এখন তো বাসায় পরিশ্রম তো মানে বাসায় তো অভাব বেশি এই কারণে তো এখানে থাকা 고향을 떠나온 이들에게 벽돌을 만드는 일은 바로 꿈을 만드는 일이다. 이제 19살이 된 조이날도 꿈이 있다. 일을 마친 밤 시간이면 잘 보이지도 않는 어두운 음막 안에서 공부를 하는 조이날. ধরেন আমার একটা ভবিষ্যতে কলেজে যেন যাইতে পারি বা ইউনিভার্সিটিতে যাইতে পারি এই কারণে আমি পড়ালেখা করতে আছি 그에게 벽돌 공장은 큰 꿈에 한 발짝 더 나아가기 위한 디딤돌이다. এখন একটু ক্লান্ত লাগতেছে ক্লান্ত মানে ওটাকে আমাকে পড়া করতে হবে করা যাবে না কারণ আমাকে এই সময় পড়া পড়লে যাতে আমার সামনে ভবিষ্যৎ যাতে ভালো করতে পারি কষ্টের উপর আমাকে পড়া চালাইতে লেখাপড়া করতে হবে 그가 굽는 벽돌이 과연 그의 미래를 밝혀줄 수 있을까? 아직 채 날이 밝기도 전인데 벽돌 공장은 이미 분주하다. 그런데 험악한 분위기의 한 작업장. 오늘 인부 중 한 명이 건강에 문제가 생겨 일하는 자리에 변화가 생겼다. 그동안 맡아왔던 일이 아니다 보니 손발이 맞지 않아 서로 예민해진 상태. 하루에 해야 할 양을 채우지 못하면 이어지는 작업에도 영향을 미치기 때문에 무리함이 요구될 때가 많다. 하지만 이런 비상 상황조차 벽돌공으로서 감내해야 할 일이다. লোক নাই এই জন্য তো কি লোক মানে আজকে হাতের অসুবিধা এই জন্য আমি উপরে ছিলাম এই কারণে না ওটা অল্প অসুস্থ হ্যাঁ ও পায়ে যে ফোট হচ্ছে ফোট বাগি একটা হচ্ছে তো এই জন্য তা কাজ করতে পারে না এই জন্য নিচে মাল টানানো করে গাড়ি নিয়ে যাওয়া লাগবো এই জন্য এইরকম 벽돌 공장이 다시 활발해지기 시작한다. 건조시키는 벽돌의 위치를 재정렬하고 있는 여성 벽돌공.
그 움직임이 마치 시계추 같다. 만들어진 벽돌을 단단히 건조시키는 과정에서 그녀의 역할은 절대적이다. 쉽진 않지만 힘보다는 세심한 기술이 요구되는 이런 일들은 여성 벽돌공에게 우선적으로 맡겨진다. আর কি কাজটা দেখলে কইব সহজ কিন্তু কাজটা কঠিন মাজা থাকে ব্যথা করে 벽돌을 옮기는 곳에도 여성 근로자들을 필요로 하는 일이 있다. ও কাজটা মানে টেলা দেওয়া তুলে দেওয়া উঠি থেকে কে কাজ আমরা 수레가 이동하는 길가에서 기다리고 있다가 그녀들의 도움을 필요로 하는 곳이 있으면 힘을 보태는 그런 역할이다. 힘든 일이지만 여럿이 함께하는 일이라 힘을 나눌 수가 있다. 평평하게 잘 닦여진 길이 아니라 오르막길, 내리막길이 많아 그녀들의 존재는 유용하다. 그렇다 보니 밀고 또 밀고 게다가 작업장이 워낙 넓어서 이곳저곳 그녀들을 부르는 곳마다 뛰어다니는 일이 막상 수레를 미는 일보다 더 힘이 들 때도 있다. 어느새 건너편 길까지 뛰어가 수레를 밀고 있는 여인들. 그런 그녀들 옆엔 언제나 아이들이 함께 있다. 떼어놓을 곳이 없으니 공장에 데리고 오는 것. 이렇게 여성 벽돌공에겐 신경 써야 할 일들이 더욱 많다. তো ঘুমার থেকে উঠি নাম দাবারে কাজ করে শেষ খাওয়া দাওয়া করে ফাটাই গাড়ি টানে এবার আমরা পিছনে দৌড়াই ঠেলা দন লাগে বাচ্চা চিন্তা করার লাগে বাচ্চা কিভাবে আছে শীতের মধ্যে কি সমস্যা এটা বড় লাগে বাচ্চা বাইরে তো লাগবে সন্তান ওজির মুখ ছায়া তো ভালো লাগবে এরকম তো কখনো মনে হয় না আর ভালো লাগে না এরকম তো মনে হয় না সন্তান আছে সন্তানটা কিভাবে মানুষ করবা কিভাবে ও হারবা আমি সংসার কিভাবে চালায় আমি চিন্তা ভাবনা 가족을 사랑하는 마음 하나로 그녀들에게 닥친 고된 상황을 모두 이겨내고 있다. 다 구워진 벽돌을 꺼내고 있는 가마 안. 수레에 한가득 싣고 나서려면 역시 무게가 만만치 않다. 세상으로의 외출을 기다리며 가마 밖에 쌓여있는 벽돌들은 이미 품질 평가에서 합격점을 받은 것들이다. একটা কালার দেখি নাম্বার মাল কালার দেখি টের পাই আর পিকিট মাল এইভাবে বাড়ি দিলে এটা বুঝবো যে আমরা পিকিট আর 2 নম্বর মালটা অবস্থা হবে এটা করাত করাত আর এই নাম্বার মালটা রং দেখলে টের পাওয়া যাবে এটা টনাস এই যে 한 달이라는 시간을 거쳐 수많은 사람들의 극한 고통 속에서 탄생한 결과물들. 트럭 가득 벽돌을 싣는다. 어느새 벽돌이 트럭에 한가득 찼다. 그들의 땀과 열정이 배인 벽돌이 세상으로 나가고 있다. 바로 이 순간이 벽돌공들에게는 가장 뿌듯한 순간이 아닐까. 335 공장 사무실 앞으로 모이는 사람들. 손에는 일주일간 고되게 일해 모은 표식들이 가득 쥐어져 있다. এনে 20টা আছে 2000 হাট বাজার করমু পোলা ভানলে খাইবাম বেতন পাই মানে অনেক খুশি লাগতেছে এবং মার্কেট করতে যাবো বাজার করতে যাবো এরপরে জামা কিনতে যাবো জুতা কিনতে যাবো এবং 이 순간만큼은 고된 노동에 대한 걱정이 아니라 그들을 위로해줄 작은 행복이 어떤 것이 있을까를 고민한다. 일주일간의 극한의 도전이 삶의 의미로 돌아오는 시간. 모두들 설렘 가득한 표정이다.
ভালো লাগে। ভালো লাগে কেন? কেন তাড়াতাড়ি আমাদের এখানে ফাঁকা হয়ে যাইতেছে যে এই কারণে মাল লাগাইতে আমাদের সুবিধা হয়।